అందరికీ నమస్కారం. శ్రీ విష్ణు రూపాయ నమః శివాయ. దుర్గాదేవి అమ్మవారి శక్తివంతమైన స్తోత్రాలు 3 ఉన్నాయి. ఆ 3 స్తోత్రాలేంటో ఇప్పుడు చూద్దాం. మొదటిది దుర్గా ద్వాత్రింశ నామావళి స్తోత్రం. ఓం దుర్గా దుర్గార్తిశమని దుర్గా పద్వినివారిణి దుర్గమచ్ఛేదిని దుర్గసాధిని దుర్గనాశిని దుర్గతోద్ధారిణి దుర్గనిహంత్రి దుర్గమాపహ దుర్గమజ్ఞానద దుర్గదైత్యలోకదవానలా దుర్గమా దుర్గమాలోక దుర్గమాత్మస్వరూపిణి దుర్గమార్గప్రద దుర్గమ విద్య దుర్గమాశ్రిత దుర్గమజ్ఞాన సంస్థాన దుర్గమధ్యానవాసిని దుర్గమోహ దుర్గమగ దుర్గమార్తస్వరూపిణి దుర్గమాసుర సంహంత్రి దుర్గమాయుధధారిణి దుర్గమాంగి దుర్గమత దుర్గమ్యా దుర్గమేశ్వరి దుర్గభీమా దుర్గభామ దుర్గభా దుర్గధారిణి నామావళిమిదం యస్తు దుర్గాయా సుధిమానవః పఠేత్ సర్వభయాన్ముక్తో భవిష్యతి న సంశయः శత్రుభిः పీడ్యమానో వా దుర్గబంధగతోపి వా ద్వాత్రింశనామ్న పాఠేన ముచ్యతే నాత్ర సంశయः. రెండవది అర్జునకృత దుర్గా స్తోత్రం. నమస్తే సిద్ధసేనాని ఆర్యే మందరవాసిని కుమారి కాళీ కాపాలి కపిలే కృష్ణ పింగళే భద్రకాళీ నమస్తుభ్యం మహాకాళీ నమోస్తుతే చండీ చండే నమస్తుభ్యం తారిణి వవవర్ణిని కాత్యాయని మహాభాగే కరాళీ విజయే జయే శిఖిపించధ్వజధరే నానాభరణభూషితే అట్టశూలప్రహరణే ఖడ్గే కీటకధారిణి గోపేంద్రసానుజే జ్యేష్ఠే నందగోపకులోద్భవే మహిషాసృక్ప్రియే నిత్యం కౌశికీ పీతవాహిని అట్టహాసే కోకముఖే నమస్తే స్తురణప్రియే ఉమేశాకాంబరి శ్వేతే కృష్ణే కైటవనాశిని హిరణ్యాక్షి విరూపాక్షి సుధూమ్రాక్షి నమోస్తుతే వేదశ్రుతి మహాపుణ్యే బ్రాహ్మణ్యే జాతవేదసి జంబుకటకచైత్యేషు నిత్యం సన్నిహితాలయే త్వం బ్రహ్మ విద్యా విద్యానాం మహానిద్రా చ దేహినాం స్కందమాతా భగవతి దుర్గే కాంతరవాసిని స్వాహాకారా సదా చైవ కళా కాష్టా సరస్వతి సావిత్రీ వేదమాతా చ తదా వేదాంత ఉచ్యతే కాంతారాభ దుర్గేషు భక్తానాం చాలయేషు నిత్యం వససి పాతాళే దుర్గే జాయసి దానవాన్ త్వం జంబిని మోహిని చ మాయా హ్రీ సదైవ చ సంధ్యా ప్రభావతి చైవ సావిత్రీ జననీ తథా తుష్టిర్పుష్టిర్ధృతిర్దీప్తిర్ చంద్రాదిత్య వివర్ధిని భూతిర్భూతిమతాం సంఖ్యే వీక్షసే సిద్ధచారిణై స్తుతాసి త్వం మహాదేవి విశుద్ధేనాంతరాత్మనా జయో భవతు మే నిత్యం త్వత్ప్రసాదధృణాజిరే. ఇంకా మూడవ స్తోత్రం అతి శక్తివంతమైన స్తోత్రం శ్రీ దుర్గా ఆపదుద్ధారక స్తోత్రం. నమస్తే శరణ్యే శివే సానుకంపే నమస్తే జగద్వ్యాపికే విశ్వరూపే నమస్తే జగద్వంద్య పాదారవిందే నమస్తే జగత్తారిణి త్రాహి దుర్గే నమస్తే జగచ్చింత్యమానస్వరూపే నమస్తే మహాయోగి విజ్ఞానరూపే నమస్తే నమస్తే సదానందరూపే నమస్తే జగత్తారిణి త్రాహి దుర్గే. अनाथस्य धीनस्य तृष्णातुरस्य भयार्थस्य भीतस्य भद्दस्य जन्तो त्वमेका गतिर्देवि निस्तारकर्ते नमस्ते जगत्तारिणि त्राहि दुर्गे। अरण्ये रणे दारुणे शत्रुमध्ये नले सागरे प्रान्तरे राजगेहे त्वमेका गतिर्देवि निस्तारनौका नमस्ते जगत्तारिणि त्राहि दुर्गे। अपारे महादुस्तरत्यन्तघोरे विपत्सागरे मज्जतां देहभाजां त्वमेका गतिर्देवि निस्तारहेतुर्नमस्ते जगत्तारिणि त्राहि दुर्गे। नमश्चण्डिके चण्डदुर्दण्डलीला समुत्खण्डिता खण्डिताशेषशत्रोः त्वमेका गतिर्देवि निस्तारबीजं नमस्ते जगत्तारिणि त्राहि दुर्गे। त्वमेका सदाराधिता सत्यवादिन् अनेका किला क्रोधन क्रोधनिष्ठा इडा पिङ्गलत्वं सुषुम्ना च नाडी नमस्ते जगत्तारिणि त्राहि दुर्गे। नमो देवि दुर्गे शिवे भीमनाथे सदा सर्वसिद्धिप्रदातृस्वरूपे विभूतिशती कालरात्रि सति त्वं नमस्ते जगत्तारिणि त्राहि दुर्गे। शरणमसि सुराणां सिद्धविद्याधराणां मुनिमनुजपशूनां दस्युभिस्त्रासितानां नृपतिगृहगतानां व्याधिभिः पीडितानां त्वमसि शरणमेका देवी दुर्गे प्रसीद। इदं स्तोत्रं माया प्रोक्तमापदुद्धारहेतुकं त्रिसन्ध्यम् एकसन्ध्यं वा पठनाद्घोरसङ्कटात् मुच्यते नात्र सन्देहो भुवि स्वर्गे रसातले। सर्वं वा श्लोकमेकं वा ह्यः पठेद्भक्तिमान् सदा स सर्वं दुष्कृतं त्यक्त्वा प्राप्नोति परमं पदं। पठनादस्य देवेशि किं न सिद्ध्यति भूतले। स्तवराजमिदं देवि संक्षेपात् कथितं मया। इति श्रीसिद्धेश्वरीतन्त्रे परमशिवोक्ता श्रीदुर्गापदुद्धारकस्तोत्रं सम्पूर्णम्। ॐ श्रीमात्रे नमः।